晒半球叶希奇，共成成功，应互相关心。我哋咁艰难，千辛万苦先可以在一起，唔好咁快放弃啊！今日你同我天各一方，你有你嘅生活，我继续我嘅忙碌。但假如有一日我哋真系喺路上边偶然咁撞到，谁令我能情深一片，令我轻柔如水清澈。呢条问题我答，我哋嘅前动主播叶希奇。咦，嗰时讲，寻日咁性感，有冇向阿醒备定案噶？唔使，我因为咁我自己系咯，我自己同意就得噶，我唔使问过第二个人。阿嫂话晒你男友噃，冇啊，冇咁话过。咁佢系咪你男朋友啊？朋友咯。识咗几耐啊？我都唔记得咗啦，系啊，识好耐。咁记唔记得？有传你上个月焚成30个钟噃。咁我就唔知啦，我唔知点解佢哋要咁写。咁话你最近同阿妈嚟香港，静静招呼你入住城堡呢？嗰日我是去找我朋友，即香港的朋友，其实我都不知道他住在那里。有没有联络啊？没有，刚才在发吽豆。没有联络的，你跟他说什么？很少，是我朋友之间的总联络。其实朋友之间就是互相交流一些工作上面的互相关心一下，仲话唔系 Chilam 介绍佢哋识。其实我屋企好多人都系佢嘅 fans 嚟嘅。我细细个有时都会听妈咪去听佢啲歌。好，咁你哋一齐咪父女恋？其实我觉得男仔成熟啲会好啲。即系整到你好惨。我净系欣赏佢。我都好欣赏你啊！副代恋玩完，你就高调传绯闻。寻日喺深圳行 show， 抢晒镜，千羽 B B 都唔够你挥，点啊？